আমরা কোন কোন জাগা মারিয়া আইলা আপনারা? লালাখাল মারি আইছি, সারিঘাট বালু দিকে আইছি। আচ্ছা, আচ্ছা। আর আশা করি সামনে গিয়া হরিশপুর, ফাঁকি দি খাওয়া হরিশপুর? অইবো। ফাঁকি দি, হ্যাঁ। ফাঁকি খাওয়ার জাগা, এখানে নাম কিতা, হরিশপুর নি? আচ্ছা, আচ্ছা। কিতা বা, কিতা শেষ নি আপনারার না কিতা? কোনান থাকি আইলা আপনারা? জি অয়, জি অয়, কোনান থাকি আইছইন? আমরা পয়লা লামাকাজি থাকি রওনা দিছি, লামাকাজি থাকি রওনা দিয়া আপনার আম্বরখানা অইয়া, টিলাগড় অইয়া আমরা জাফলং গেলাম, জাফলং অইয়া, জাফলং লালাখাল ঘুইরা। হ্যাঁ। আমরা এখন ওই যে আপনার যাইরাম হরিপুর ফাঁকি খাওয়া। আমরা খুব আনন্দ করছি আর খুব এনজয় অইছে, আমরা খুব ভালা লাগছে। ফাঁকি খাইতা কেনে? ফাঁকি কেনে খাইতা? ফাঁকি খাইতাম, আমরা জানি সিলেটর ঐতিহ্যবাহী একটা জাগা আছে, জাগার নাম অইলো গিয়া হরিপুর, ইনো সবে আইন ফাঁকি খাওয়া। রাত্রেও আইন, দিনেও আইন, আমরা আই প্রায় সময়। তবে আজকে একটু ব্যতিক্রম আর কি, আমরা সব মিল্লা আইছি, আমরা ফাঁকি খাওয়াত। ওই ফাঁকি খাওয়াত, বড় ভাই, ফ্রেন্ড, ছোট ভাই সকল মিল্লা আমরা এখানে আইছি ফাঁকি খাওয়াত। আচ্ছা, আচ্ছা। তো আমরা যারা ইগু দেখরা, এই ভিডিও যারা দেখরা, আপনারাও আইবা এখানে ফাঁকি খাওয়া, ফাঁকিটা খুব টেস্ট হয়, খুব টেস্ট, খাইতে খুব মজা লাগে। আচ্ছা। আপনারাও সব আইবা। আচ্ছা, কিলা লাগলো রাস্তা উস্তা, জাফলংগর এই পর্যটন এলাকার রাস্তার অবস্থা কিতা? ভালা লাগছে, খুবই নাইস, নিজর দেশ। হ্যাঁ। তাই ঘুইরা দেখাটাই ভালা। খুব এনজয় করছেন? বেশি অইছে নি এনজয়? আচ্ছা, আচ্ছা, মোটামুটি। কিতা বা খানা খানিয়া বাইন্নার সঙ্গে গায়রাত অইছে, এখন তুমিও দি গায়রাত করলি ভাই, বুঝলাম না, কিতা বিষয়, কই গেছলা আপনে? কইলাও, ঠেলাঠেলি করলে দেখা যার ক্যামেরাত, কইলাও। না, আমরা বারইছি মনে করো কি 1টার দিকে, আমরা বাক্কা জাগা ঘুরে আইছি, ঘুরে আইয়া অনো আইয়া আমরা যাত্রা বিরতি দিলাম, দিয়া এখন যাইমু হরিপুর ফাঁকি খাওয়া। ফাঁকি খাওয়াত, ফাঁকির অত শখ আইলো কিতার লাগি বুঝলাম না। আরে সচরাচর তো ফাঁকি খাওয়া পড়ে না। ওদিকে এখানো রেস্টুরেন্ট আছে, তারা ফাঁকি রান্ধে, ভালো রান্ধে, তারা একটা স্পেশালিটি আছে। মানে ঐতিহ্যবাহী একটা নাম ফাঁকি, ফাঁকির আস্তানা বা ফাঁকি, একটা সুনাম। সব জাতর ফাঁকি পাওয়া যায়। আচ্ছা, আচ্ছা। কিতা রে বো? বড় নিরাই দেখি বই থাকলায়, দেখি একটু উবায় ঘুরলে ভালা অইবো, সেরা খান দেখাও রে বা। কোনান কোনান মারলা আজকে? তো হরিপুর এখন তো অনেক জাগা ঘুরাইয়া ক্লান্ত অই গেছি। হ্যাঁ। এখন একটু রেস্ট লইয়ার, রেস্ট লওয়ার পরে আমরা ফাঁকি খাইমু, ঐতিহ্যবাহী হরিপুর ফাঁকি। তো ফাঁকি খাওয়ার পরে আমরা বাড়ির উদ্দেশ্যে রওনা দিমু। বাড়ির উদ্দেশ্যে? জি, ইনশাআল্লাহ। আচ্ছা, আচ্ছা। ওবা, আমরা হুনি থুড়া বক্তব্য হুনিলাই। না, ও লাস্ট শেষ তো। ভাইয়ে কইলিছইন, কইলাও তুমি। তুমি শরম পাইরায় মনে হয়, আচ্ছা। ও শরম পাইরা মনে হয়, তাহলে ক্যামেরার সামনে আইতা। যাই হোক, আমরা যেরা শরম পাইন, তারার লগে আমরা মাততে রাজি নাই। জাফলংগর রাস্তার সম্বন্ধে কুন্তা কউক্কা। রাস্তা ভালা আছে, ভালা লাগছে। তো ভাই, হ্যাঁ। ট্রাকের জন্য আর কি বাইক ড্রাইভ করা সুন্দর হইছে না, কারণ ট্রাকে অনেক সময় ওভারটেক করে, ট্রাকের গতিটা যাতে নিয়ন্ত্রণে থাকে, এটা আমরা আশা করি। এই, আপনে কিতা মনে করেন যে মোটর বাইক লইয়া আওয়া risk? Motor bike লইয়া আসলেই রিস্ক, কারণ এই হাইওয়ে রোডও ট্রাকের জন্য আর কি, কারণ ট্রাকগুলা ওভারটেক করে অনেক রিস্ক নিয়া। আচ্ছা, আচ্ছা, রিস্ক অই যায়। হয়। আচ্ছা। ট্রাকেরটা একটু ফলো রাখা লাগে প্রশাসনকে, যে ট্রাকে যাতে নিয়ন্ত্রণে ড্রাইভ করে। যেহেতু পর্যটন এরিয়া এবং পর্যটন এলাকার রাস্তা, বিভিন্নভাবে গাড়ি ঘোড়া আইবো, নিয়ন্ত্রণে চললে ভালা। নিয়ন্ত্রণে চললে। ও দাবিটুকু। কুন্তা কইরায় নি বা? লালখানে। লালাখাল? লালাখাল থেকে আমরা এখানে থুড়া রেস্ট করলাম। এই জায়গাটা খুব সুন্দর। পেটর ভুক লাগি গেছে নি? সব দিকে, না, একটু পরে গিয়ে আমরা খাওয়া দাওয়া করবো। আজকে খাইছলা কোন সময়? কালকে রাত্রে খাইছলা না আজকে সকালে খাইছলা? সকালে আমরা নাস্তা করে বাইর হইছি। এখন পর্যন্ত আর খাইছইন না? এখন পর্যন্ত খাইছি না, একটু পরে গিয়ে খাইবো। একটু পরে খাইবা? আচ্ছা, আচ্ছা। যাই হোক, আপনারা প্রত্যেক গাড়ি গাড়ির সামনে খাড়াউক, আমরা লইরাম। হয়। যাই হোক, খুব এনজয় কররাম আমরা। আপনারা দেখউক্কা, অনেক গাড়ি, কয়টা গাড়ি বা গাড়ি কয়টা আছে এখানে মাঝে? আসলে সবসময় আমরা এনজয় করি, আর এনজয় করাটাও আসলে স্বাস্থ্যর লাগি ভালা। আপনারা দেখরা যে এখানে অনেক বন্ধু বান্ধব আছইন, তারা এনজয় করার লাগি বারাইছইন। চমৎকার একটা ছবি অর, আপনারা দেখরা যে এখানে লাইভ না তো, এডিট করবা? না, না, না। ও, ব্যাক ক্যামেরা দিলে মনে আগে ফ্রন্ট লই যাই। এরে, হোসেন ভাই, তুমি পিছে আমি যাও একটু। সুন্দর একটা ছবি আর। এই হোসেন।